నాన్న, నా ఫ్రెండ్స్ అంతా ఐఫోన్ యూస్ చేస్తున్నారు. నువ్వు ఏం చేసుకుంటావో నాకు తెలియదు. రేపటి లోపల నాకు ఐఫోన్ కావాలి. నానా ఇంట్లోనే సమస్యలు దండిగా ఉన్నాయి, మరీ తీసిస్తాలే నాన్న. అదంతా నాకు తెలియదు నాన్న. రేపటి లోపల నాకు ఐఫోన్ కొనిలేదనుకో, ఇంట్లోంచి బయటికి వెళ్ళిపోతా. ఇంకా ఎంతసేపు రా, ఆకలి అవుతుంది. ఇక్కడే వస్తున్నాడు రా, 2 నిమిషాలు. ఇద్దో బాబు మీ ఆర్డర్. ఇంత లేటా వచ్చేది? బాబు అమౌంట్ బాబు. వచ్చిండే లేట్ కాకుండా అమౌంట్ అడుగుతావా? ఏమైందిరా? ఏంటి గొడవ? వచ్చిందే లేట్ కాకుండా మరీ డబ్బులు అడుగుతున్నాడు రా. కరెక్టే మాట్లాడినావురా. డబ్బులు లేవు, ఏం లేవు, పో ఇక్కడి నుంచి. నాన్న, నువ్వేంటి ఇక్కడ? మాది మిడిల్ క్లాస్ ఫ్యామిలీ, కానీ నా కొడుకు రిచ్గా బతుకుదాం అనుకుంటున్నాడు, అందుకే ఈ జాబ్ చేస్తున్నా.